ప్రపంచంలోనే 3 సూపర్ కార్స్, అందులోని నెంబర్ 1 చూస్తే మీరు ఖచ్చితంగా ఆశ్చర్యపోవాల్సిందే. నెంబర్ 3 లూక్స్ ఎల్సీ 500. ఇది స్మూత్ డ్రైవింగ్ ఎక్స్పీరియన్స్తో ఉంటుంది మరియు ఇది హైబ్రిడ్ సిస్టమ్ కలిగి ఉంటుంది. నెంబర్ 2 లారెన్. ఇది హైటెక్ హైబ్రిడ్ సిస్టమ్ని కలిగి ఉంటుంది మరియు దీనికి 2 V8 ఇంజన్స్ అయితే రావడం అయితే జరిగింది. అలాగే లగ్జరియస్ ఫీల్ని కూడా కలిగిస్తుందంట. నెంబర్ 1 చూడబోయే ముందు మీకు కార్స్ అయితే ఇష్టమైతే ఈ వీడియోకి ఒక లైక్ చేయండి, ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. నెంబర్ 1 హెన్సీ వెనమ్ F5. దీని టాప్ స్పీడ్ 482 km/h. ఇది చాలా స్టైల్గా ఉండడం వల్ల ఇది చాలా ఫేమస్ కార్ కూడా.